హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి సామ్సంగ్ సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్. ఒక 6.5 ఆ రేంజ్ ఉంటుంది అనమాట. ఇది ప్రాబ్లం ఏమంటే మనకు టైమర్ మనం జస్ట్ మనం ప్రోగ్రామ్కి టైమింగ్ పెంచేటప్పుడు జస్ట్ మళ్ళీ వచ్చి జీరోకి వచ్చి ఆగిపోతుంది అనమాట విత్ ఇన్ సెకండ్లో. సో టైమర్ వచ్చి లోపల స్టార్ట్ అయ్యి మొత్తం పోయి ఉన్నది, అంటే ప్రోగ్రామ్కి అయితే పనికిరాదు అనమాట. సో ఇప్పుడు మనం ఆ టైమర్ అనేది మనం రీప్లేస్మెంట్ చేయాలి. దీంట్లో వచ్చి 7 వైరు టైమర్ ఉంటుంది. అంటే కొన్ని మోడల్ తగ్గినట్టు కొంచెం మార్పులు ఉంటుంది అనమాట. దీంట్లో వచ్చి 7 వైరు ఉండేది వచ్చి ఒకటి వచ్చి బజర్కి పోతుంది మనకు. ఇన్పుట్ వైర్ ఒకటి, ఈ మూడు వైర్ ఉంది కదా, దాంట్లో వచ్చి ఇన్పుట్ ఒకటి వచ్చి బజరు, ఒకటి వచ్చి ఈ పక్కకి మనకు ప్రోగ్రామ్కి అవుట్పుట్ ఇచ్చేదానికి పోతుంది. ఇప్పుడు మనం మార్చిపోయే కొత్త టైమర్ ఇది. ఇప్పుడు మనం దీనికి వైరింగ్ అనేది ఎలా చేయాలనేది చూడబోతున్నాము. పాత టైమరు వైరింగ్ ఎలా చేస్తున్నారు, ఇప్పుడు మనం కొత్త దాన్ని మనం ఎలా చేయబోతున్నాం అనేది చూడబోతున్నాము. ఇది పాత టైమరు. దీంట్లో వైరింగ్ అంటే మనకు ఇప్పుడు ఫస్ట్ ఉండే 3 వైర్ ఉంది కదా, ఆ సైడ్ వచ్చి సెంటర్ వైర్ వచ్చి ఇన్పుట్గా ఇచ్చుండారు. ఆ లాస్ట్ వైర్ వచ్చి ఈ పక్కకి అవుట్. అంటే జస్ట్ మనం టైమర్ ఆన్ చేస్తే ఆ సెంటర్ వైర్ నుంచి ఇన్పుట్ లోపల వచ్చేది ఈ పక్కన ఉండే 4 వైర్లకి వచ్చి సప్లై పోతుంది అనమాట. కొన్నిటికి వచ్చి ఈ ఫస్ట్ వైర్ వచ్చి బజర్కి ఇచ్చుంటారు. ఈ పక్క ఉండే వైర్ వచ్చి యువతల దానికి ఇచ్చేదానికి ఉంటుంది అనమాట. దీనికి వచ్చి ఈ టైప్ ఇచ్చుండారు. అంటే కొన్ని టైమర్కి అంటే మార్పులు అనేది ఉంటుంది. మనం బిగించేటప్పుడు చెక్ చేసుకునేసి ఇవ్వాల్సి వస్తుంది అనమాట. దీంట్లో ఈ బ్లూ కలర్ వైర్ ఒకటి ఉండదు చూడండి, 4 వైర్లో, అది వచ్చి మనం ఇప్పుడు కొన్ని వాషింగ్ మిషన్కి వచ్చి హెవీ నార్మల్ అనేసి ఉంటుంది. హెవీ అనేసి ఆ వైర్లో మనం ఇన్పుట్ ఇచ్చేటప్పుడు అంటే రొటేటింగ్ వచ్చి ఒక 10 సారి మామూలుగా నార్మల్గా తిరుగుతుందంటే దీనికి వచ్చి 15 సారి అట్లా తిరుగుతుంది. దీంట్లో ఈ రెడ్ ఎల్లో అనేది మామూలుగా అవుట్పుట్ ఉంటుంది అనమాట. పేస్ అవుట్పుట్ మోటార్కి డబుల్ సైడ్ రొటేట్కి యూస్ అవుతుంది. ఇప్పుడు మనం వేసే కొత్త టైమర్ ఒకసారి చెక్ చేసుకునేయాలన్నమాట. ఇన్పుట్ ఏది, దాని నుంచి వచ్చే అవుట్పుట్ వైర్లు 2 ఏదైనాసి ఈ ఫస్ట్ ఉండే 3 వైర్లో వచ్చి పింక్ వైర్ వచ్చి మనకు బజర్కి వచ్చినది. దాంట్లో వచ్చి ఈ పక్కకి ఇచ్చే అవుట్పుట్ అది ఉండిందనమాట. మధ్యలో ఉండే బ్రౌన్ వైర్ వచ్చి ఇన్పుట్. ఆ ఇన్పుట్ నుంచి ఈ పక్కకి మనం ఈ 4 వైర్లకి వచ్చి ఒక వైర్ అవుట్పుట్గా, అంటే దాని నుంచి దీనికి ఇన్పుట్గా ఇవ్వాలన్నమాట. దాని తర్వాత మన టైమర్ ఆన్ చేసేటప్పుడు ఫస్ట్ ఇన్పుట్గా ఇచ్చే వైర్ నుంచి ఈ పక్క 2 వైర్కి వచ్చి సప్లై అనేది మార్చి వస్తుంది. అది కరెక్ట్గా చెక్ చేసుకునేసి మనం టైమర్ అనేది దానికి మనం ఇవ్వాల్సి వస్తుంది. మనం ఒకవేళ హెవీగా కావాలి, నార్మల్ దాంట్లో మనం చూసుకుని ఇవ్వాలి, ఆల్రెడీ ఆడ ఉండాలి అనుకుంటే ఆ స్విచ్ హెవీ స్విచ్ నార్మల్ అనేసి మనకు మారుతూ ఉంటుంది కదా, అది ఉండిందంటే దానికి ఇస్తే ఆ రొటేటింగ్ అనేది కొంచెం వేరీ అవుతుంది. అంటే టైమింగ్ పెరుగుతుంది అనమాట. ఒక సైడే ఎక్కువసేపు తిరుగుతుంది మార్చి. దీంట్లో మనకు కింద నుంచి 3 వైర్ వచ్చినది. దాంట్లో బ్లూ వైర్ అనేది మెయిన్ పేస్ వచ్చి దీనికి వస్తుంది. ఆ పేసు మనం దీంట్లో వచ్చి ఆ బ్రౌన్ కలర్ వైర్కి ఇన్పుట్గా ఇవ్వాలి ఫస్ట్. అంటే 3 వైర్లో ఇన్పుట్గా ఒకటి ఇవ్వాల్సి వస్తుంది. ఆ 3 వైర్ నుంచి ఒక వైరు ఈ పక్క 4 వైర్ ఉండింది కదా, దానికి వచ్చి ఇన్పుట్గా పోతుంది. అక్కడి నుంచి దాని అవుట్ దీనికి ఇన్పుట్గా పోతుంది. మనం ఒక రన్నింగ్లో చెక్ చేయాలంటే ఆ ఫస్ట్ 3 వైర్లో మనం ఇచ్చే ఇన్పుట్ నుంచి ఈ పక్క 2 వైర్ అవుట్పుట్కి మార్చి కరెక్ట్గా వస్తుందా అనేది చెక్ చేసుకునేసి ఆ విధంగా దీనికి ఇవ్వాల్సి వస్తుంది. ఒకవేళ మనం కరెక్ట్గా ఇవ్వలేదు అంటే ఆ రొటేటింగ్ అనేది ఒక సైడు బాగా తిరుగుతుంది, ఒక సైడు అసలు తిరగకుండా ఆగిపోతుంది. ఆ విధంగా ఉంటుంది అనమాట. దీంట్లో ఈ ఎల్లో వైరు, ఇంకొకటి బ్రౌన్ వైరు వచ్చి మోటార్కి పోయే వైరు. అంటే పేస్ మార్చిపోతుంది. అలా మార్చిపోయేటప్పుడు మనకు రైట్ ఒకసారి లెఫ్ట్ ఒకసారి అన్నట్టు తిరుగుతుంది. వైరింగ్ వచ్చి జస్ట్ ఇప్పుడు మనం ఇచ్చున్నాము, ఆన్ చేసి చూసి కరెక్ట్గా పనిచేసిందంటే మనం టేప్ వేసేసి బిగించేయాలన్నమాట. టైమర్ ఆన్లో ఉంది. ఇప్పుడు వచ్చి మనకు లెఫ్ట్ నుంచి రైట్కి తిరుగుతుంది. ఇప్పుడు రైట్ నుంచి లెఫ్ట్కి అన్నట్టు తిరుగుతుంది అనమాట. సో వైరింగ్ కరెక్ట్గా ఉంది. ఈ విధంగా మనకు అంటే మధ్యలో ఆగకుండా కంటిన్యూగా నీట్గా తిరుగుతూ ఉండాలి. మార్చి తిరిగిందంటే మనకు వర్క్ ఓకే.
ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. ఏదైనా డౌట్ ఉంటే లేదా ఏదైనా సజెషన్ ఉంటే కింద కమెంట్స్ చేయండి. కొత్తగా వచ్చి మన వీడియోని ఓపెన్ చేస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.